స్క్రీన్ కనిపిస్తుందా ప్రభుజీ? కనిపిస్తుంది మాతాజీ. ఓకే, ధన్యవాదాలు. హరే కృష్ణ. కనిపిస్తుందా ప్రభుజీ? కనిపిస్తుంది మాతాజీ. మళ్ళీ రీసౌండ్ ఇస్తుంది ఎందుకు? హరే కృష్ణ. మాతాజీ యూట్యూబ్ మీరు తీసేయలేదు మాతాజీ, మీరు యూట్యూబ్ తీసేయండి. యూట్యూబ్ నేను చూడలేదు ప్రభుజీ. యూట్యూబ్ మీకు కనిపిస్తుందా? లేదు మాతాజీ, మీరు యూట్యూబ్ ఆన్ చేసి ఉంచారు మీ డివైస్ లో. కొంచెం మీరు చేయగలరా? ఇప్పుడు ఓకే మాతాజీ, ఇప్పుడు ఓపెన్ చేయండి. ఇప్పుడు రాదు మాతాజీ, యూట్యూబ్ తీసేశారు. హరే కృష్ణ. హరే కృష్ణ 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 హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. ఈరోజు మనము 17వ అధ్యాయం చెప్పుకోబోతున్నాము. ఫస్ట్ మంగళాచరణం చేసి చెప్పుకున్నాం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప సదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాసం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ వితంశ్చ. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यति नामिने. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशकारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद प्रियद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. దైవాంత సంపర్క విభాగ యోగంలో తస్మాత్ శాస్త్రం ప్రమాణం తే కార్యకార్య వ్యవస్థితో జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహార్హసి. మానవుడు మత గ్రంథాలందలి నియమాల ద్వారా ఏది విధియో ఏది అవిధియో
తెలుసుకొనవలెను. అట్టి నియమ నిబంధనలు ఎరిగి పని చేసినతో అతడు క్రమంగా ఉద్ధరింపబడును. అది ఏది మనకి శాస్త్రం ద్వారా చెప్పబడింది, ఏది చెప్పబడలేదు అన్నది తెలుసుకోవాలి. తెలుసుకోవడం ద్వారా ఆ శాస్త్రం ద్వారా చెప్పబడిన దాన్ని మనం అనుసరిస్తే గనక తప్పకుండా వాళ్ళు ఉద్ధరింపబడతారు. ఈ మానవ జీవిత లక్ష్యాన్ని వాళ్ళు చేరుకోగలుగుతారు అని చెప్పినని నిన్నటి అధ్యాయంలో ఆఖరి శ్లోకంలో భగవంతుడు చెప్పారనమాట. అంటే మనం ఏం తెలుసుకోవాలి? దీవేరా స్వరూప హోయ్ కృష్ణేరా నిత్యదాస్. ఎప్పటికీ నిత్యం ప్రతిరోజు కూడా మనం కృష్ణ భగవాను కొలుస్తూ ఉండాలి. అది జీవుడి లక్ష్యం అన్నమాట. జీవుడిది ఏంటంటే ఎప్పుడు కూడా భగవంతుడి సేవ చేయటమే ఆ ఆత్మకి తృప్తిని ఆనందాన్ని ఇస్తుంది అనే విషయాన్ని చెప్పుకున్నాం అనమాట. ఈ రోజు ఏంటంటే శ్రద్ధాత్రయ విభాగ యోగం. ఓం శ్రీ పరమాత్మనే నమః. సప్తదశాధ్యాయ శ్రద్ధాత్రయ విభాగ యోగ. ఈ దీంట్లో శాస్త్రోక్తమైన శ్రద్ధతో సమస్తము నాకు సమర్పించి యుద్ధం చెయ్యి. మొత్తం అంతా కూడా ఫుల్ సరెండర్ అయిపోమని చెబుతున్నారు అనమాట కృష్ణ భగవానుడు. అంతా సరెండర్ అయిపోయి నా యుద్ధం చెయ్యి అని చెప్పనని చెప్తున్నారు. ఇక్కడ ఏం చెప్తున్నారు? మళ్ళీ శ్రద్ధ శాస్త్రానుగుణంగా ఉండాలి. శాస్త్ర విరుద్ధమైన శ్రద్ధ ఆరాధనలు రాక్షసాలు. ఏదైనా సరే శ్రద్ధ శాస్త్రం ప్రకారంగా ఉండాలి. కానీ శ్రద్ధతో మీరు చేసే పనులు ఏవైనా సరే శాస్త్ర ప్రకారంగా చెప్పినవి చెయ్యాలి. లేకపోతే వేస్ట్, టైం వేస్ట్, మనీ వేస్ట్, అంతా కూడా మన శ్రమ కూడా వేస్ట్ అనమాట. అంతా వృధా అయిపోతుంది మనం శాస్త్ర ప్రకారంగా ఫాలో అవ్వకపోతే. అదే చెప్తున్నారు 2 నుంచి 6వ శ్లోకం వరకు. తర్వాత 7 నుంచి 22వ శ్లోకం వరకు వివిధ జీవులు వివిధ రకాలైన శ్రద్ధలను కలిగి ఉంటాయి. ఒక్కొక్క జీవికి ఒక్కో రకమైన శ్రద్ధ ఉంటుంది అని చెప్పనని చెప్తున్నారు ఇక్కడ. శాస్త్ర విధిని వదిలి శ్రద్ధతో పూజించే వారి నిష్ట ఎటువంటిది? అది సాత్వికమా, రాజసమా, తామసమా? ఇప్పుడు ఈ శ్లోకంలో అడుగుతున్నారు. సాత్విక శ్రద్ధ లేకపోతే రాజస శ్రద్ధ, తామసిక శ్రద్ధ. శాస్త్ర విధిని వదిలేసేసి చేస్తారు కదా, వాళ్ళ శ్రద్ధ ఎట్లాంటిది అని అడుగుతున్నారు అర్జునుడు. యజ్ఞదాన తపస్సుల్లో భగవంతుని నామాలైన ఓం తత్సత్ ఉచ్చరించాలి అనే విషయాన్ని మనం 23 నుంచి 27వ శ్లోకం వరకు చెప్పుకుంటాం అన్నమాట. యజ్ఞం చేసినా, దానం చేసినా, తపస్సు చేసినా, ఏ చేసినా సరే ఓం తత్సత్ అనేది ఉపయోగించాలి, ఉచ్చరించాలి. మనం చెప్తాం ఇప్పుడు భగవద్గీత చదువుకున్నా కూడా లాస్ట్ లో మనకు ఉంటుంది ఓం తత్సత్. ఆ మంత్రం ఉపయోగించాలన్నమాట. అది చెప్తున్నారు. వివిధ రకాలైన జీవులు వివిధ రకాల శ్రద్ధలు కలిగి ఉంటాయి. ఒక్కొక్క జీవికి ఒక్కో రకమైన శ్రద్ధ ఉంటుంది. అసురులు ఏం చేస్తారు? వాళ్ళకి శాస్త్రం ప్రకారంగా వాళ్ళు నడుచుకోరు. అసురులు అసలు దేవుణ్ణే నమ్మరు. దేవుడే మేమే దేవుళ్ళం, మాకే పూజ చేయండి అంటారు. వాళ్ళు ఎంతసేపటికి ఆ మృత్యువుని జయించాలని చూస్తారు. కానీ ప్రతి వ్యక్తి కూడా ఈ భౌతిక లోకంలో పుట్టిన ప్రతి వాడికి కూడా మృత్యువు తప్పదు. ఆ మృత్యువుని జయించడం కోసంగా సంవత్సరాల తరబడి చాలా చాలా తపస్సులు చేస్తారు, ఘోరమైన తపస్సులు చేస్తారు. కానీ ఉపయోగం ఉండదు. వాళ్ళ జీవితం వ్యర్థం అయిపోతుంది అనమాట. మళ్ళీ భర్త తీసుకుంటూ ఉంటారు వాళ్ళు. అట్లా అసురుల శ్రద్ధ ఆ విధంగా ఉంటుంది. శాస్త్రంలో ఉన్న వాళ్ళు శాస్త్రం అంటే ఏదో దాంట్లో ఏదుంది మనకి? భగవద్గీత కానీ భాగవతంలో కానీ భగవంతుడే, అన్ని భగవంతుడే, సత్యం భగవంతుడే, భగవంతుడే నమ్మాలి, పూర్తిగా సరెండర్ అవ్వాలి భగవంతుడికి అని చెప్పుకున్నది కదా మనకి శాస్త్రంలో. దాన్ని అసురులు నమ్మరు అనమాట. దేవతల లక్షణాలు ఉన్న వాళ్ళు మాత్రమే నమ్ముతారు వాళ్ళు. ఇప్పుడు శాస్త్రం ఏంటంటే మనకి 2 రకాలు. 2 రకాలంటే శాస్త్రజనితమైన శాస్త్ర శ్రద్ధ, శాస్త్రజనితమైన శ్రద్ధ 2 రకాలు. శాస్త్రజనితమైన శ్రద్ధ, స్వభావజనితమైన శ్రద్ధ 2 రకాలు అనమాట. శాస్త్రం ప్రకారంగా నడుచుకోవడం ఒక రకమైన శ్రద్ధ అయితే, వాళ్ళ స్వభావాన్ని బట్టి నడుచుకుంటూ ఉంటారు, అది ఒక రకమైన శ్రద్ధ. ఆ స్వభావజనితమైన శ్రద్ధ మళ్ళీ దాన్ని మళ్ళీ 3 విభాగాలు ఉన్నాయి. ఏంటంటే సత్వగుణ శ్రద్ధ, రజోగుణ శ్రద్ధ, తమోగుణ శ్రద్ధ. సత్వగుణంతో కొంత శ్రద్ధ కలిగి ఉంటారు, రజోగుణంతో కొంత ఉంటుంది, తమోగుణంతో కొంత ఉంటుంది. అది ఏంటి అన్నది మనం చూద్దాం ఇప్పుడు ముందు
శ్లోకాస్ లో చూద్దాము. ఏ శాస్త్రాన్ని ఇప్పుడు అర్జునుడు చెప్తున్నారు, అర్జునుడు అడుగుతున్నారు అనమాట కృష్ణ భగవానుడిని. అర్జున ఉవాచ ఏ శాస్త్ర విధిముసృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠాతు కా కృష్ణ సత్వమాహో రజస్తమః. అర్జునుడు అడుగుతున్నారు, ఏమడుగుతున్నారు? కృష్ణ, శాస్త్ర నియమాలను పాటింపక తమ స్వంత ఊహ ప్రకారం శ్రద్ధ విశ్వాసాలతో పూజలు చేసి వారి పరిస్థితి ఏమిటి? వారు సాత్వికుల, రాజసుల, తామసుల? శ్రద్ధాత్రయ విభాగ యోగం. శ్రద్ధాత్రయ విభాగ యోగంలో ఫస్ట్ అర్జునుడు అడిగే ప్రశ్న మన గురించి అడుగుతున్నారు. మనం శాస్త్రం ప్రకారంగా ఫాలో అవ్వము, ఎవరికి ఏది తోస్తే ఆ పూజ చేసేస్తూ ఉంటాం. అవన్నీ సాత్వికం కిందికి వస్తాయా, రాజసం కిందికి వస్తాయా, తామస గుణం కిందికి వస్తాయా? ఏ శ్రద్ధ కిందికి వస్తుంది? ఈ 3 గుణాలతో చేసేటువంటి శ్రద్ధ అని చెప్పినని అడిగారనమాట. ఇప్పుడు మనకి భౌతికంగా ప్రభుత్వము పెట్టిన నియమాలు ఉంటాయి. నియమాలు అవి ఆ నియమాల్ని మనం ఉల్లంఘించామనుకోండి, ఉల్లంఘించినప్పుడు మనకి ఏమవుతుంది? మనకి పనిష్మెంట్ పడుతుంది. ఆ నియమాలను ఉల్లంఘించినప్పుడు ఒక వ్యక్తిని హింసించినా, లేకపోతే వాళ్ళు పెట్టిన ట్యాక్స్లు కట్టకపోయినా, ఏవైనా సరే దానికి తగ్గ ఇది పడుతుంది అనమాట, శిక్ష పడుతుంది. అదే విధంగా మనకి ఆధ్యాత్మికంగా కూడా భగవంతుడు కొన్ని ఏర్పాటు చేశారు. అది ఏంటి? శాస్త్ర ప్రకారంగా ఇవి మీరు కంపల్సరీగా చెయ్యాలి అని. వాటిని మనం చేయలేదనుకోండి, చేయకపోతే మనకు కూడా శిక్షలు పడతాయి. ఆ శిక్షలకి తప్పకుండా మనం అనుభవించాలి. ఈ జన్మ మృత్యు జరా వ్యాధిని తడవకి జన్మలు తీసుకుంటూ ఉండాలి. ఈ భూలోకంలోనే ఈదుతూ ఉండాలన్నమాట. ఈ సముద్రాన్ని, సంసార సముద్రాన్ని ఈదుతూ ఉండాలి. అట్లా మనం కష్టపడాలన్నమాట. ఇదే పనిష్మెంట్ మనకి. మృత్యు కన్నా ఈ జన్మ కన్నా ఇంకా ఇంకా కష్టమైనది ఇంకొకటి లేదు. అదేంటంటే తల్లి గర్భంలో వాళ్ళు ఆ మూత్రం స్మెల్, మళ్ళానేమో ఆ చీము, రక్తం, ఇవన్నీ ఉంటాయి కదా, వాసన వస్తూ ఉంటాయి. అవన్నీ భరిస్తూ ఉంటారు. ఆ దాంట్లో తేలుతూ ఉంటుంది బేబీ. దండం పెడుతూ ఉంటుంది, నాయనా నన్ను రక్షించు, నేను ఇన్ని రోజులు తప్పు చేశాను, నన్ను బయటపడే ఎట్లాగైనా సరే నేను నీ పూజ చేస్తానని చెప్పి దండం పెట్టుకుంటూ ఉంటుంది భగవంతుడికి. అని బయటికి రాగానే ఆ మోహం గమ్మేస్తుంది, మాయ గమ్మేస్తుంది, కన్నీళ్ళు వెళ్ళేస్తారు, వచ్చేస్తారు. వాడు ఈ భౌతిక లోకంలోకి వచ్చేస్తారు, గుణాలు పట్టేస్తుంటాయి వాడిని, ఆ పిల్లవాడిని. అట్లా మనకి ఆ లోపల ఉన్నప్పుడు అంత కష్టపడతాం అనమాట. ఆ గర్భ నరకము నందు బౌలుచ్చి దుఃఖమునుంది కడకు గతి నీవనచు ఇటకొచ్చి. లాస్ట్కి నువ్వే నాకు గతి, ఇంకంతకన్నా గతి లేదు అని చెప్పినాడు. ఆఖరికి వెళ్తా అంట ఆయన దగ్గరికి. అప్పుడు ఆయన భగవంతుడు కరుణిస్తారు, కృప చూపిస్తారు. నువ్వు ఈ మంత్రం చేసుకోరా నాయనా, నువ్వు తిన్నగా నా కృపకు పాత్రుడు అవుతావు అని చెప్తారనమాట. గర్భ నరకంలో వెళ్ళి దాంట్లోకి వెళ్ళి చాలా చాలా కష్టాలు పడి అన్ని అయిన తర్వాత లాస్ట్కి ఆయన దగ్గరికి వెళ్ళి ఆయన కృపకి పాత్రలు అవుతాం, ఎన్నో జన్మలు తీసుకున్న తర్వాత. అలా కాకుండా ముందే మనము మానవ జీవిత లక్ష్యాన్ని గుర్తించి మనము వెళ్ళగలిగాం అనుకోండి, ఆ శాస్త్రం ప్రకారంగా వెళ్ళగలిగాం అనుకోండి, హ్యాపీగా మనం ఇటువంటి కష్టాలు ఏవి కూడా అనుభవించక్కర్లేదు. అదే శాస్త్ర శ్రద్ధాత్రయ విభాగ యోగం. ఇన్ని రోజుల నుంచి కూడా భగవంతుడు అదే చెబుతున్నారు మనకి, అన్ని విధాలుగా అర్జునుడికి చెప్పినట్టుగా చెబుతూ ప్రతిదీ మనిషి జీవితంలో ఏ విధంగా జీవించాలి మన మాన్యువల్ మొత్తం కూడా ఇచ్చేసారు ఇక్కడ మనకి. భగవద్గీత అంటే మాన్యువల్, మనకి ప్రతి జీవికి కూడా మాన్యువల్ అనమాట మన మనిషి జీవితంలో. దీన్ని అనుసరించి మనం జీవించామంటే గనక మన జీవితం ధన్యమైపోతుంది, భగవంతుడి ధామానికి చేరుకోగలుగుతాం. ఇది ఇప్పుడు 2వ శ్లోకంలో ఏం చెప్తున్నారో చూద్దాం మనం. శ్రీ భగవాన్ వాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజా సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు.
ఫస్ట్ శ్లోకంలో మనకి సాత్విక శ్రద్ధ, రాజసిక శ్రద్ధ, తామసిక శ్రద్ధ ఇవి చేసిన వాళ్ళ పని, వాళ్ళ పరిస్థితి ఏంటి అని అడిగారు కదా అర్జునుడు. దానికి సమాధానం చెబుతున్నారు భగవంతుడు. బద్ధజీవునిచే పొందబడిన ప్రకృతి గుణాలను అనుసరించి మానవుని శ్రద్ధ సాత్విక, రాజస, తామసము అని 3 విధాలుగా ఉండవచ్చును. దీని గురించి చెప్తాను విను. ఈ 3 రకాల శ్రద్ధల గురించి నేను చెప్తాను విను అని చెప్తున్నారు. వీళ్ళు ముగ్గురు అన్నదమ్ములు. ఈ రావణాసురుడు, కుంభకర్ణుడు, విభీషణుడు, వీళ్ళు ముగ్గురు అన్నదమ్ములు. అయితే ఈ విభీషణుడిదేమో సాత్విక శ్రద్ధ. ఎంతసేపు భగవంతుడు పూజ చేయటము, భగవంతుడి ధ్యానంలో ఉండేవారు. ఈయన శాస్త్ర ప్రకారంగా ఏది ఉందో దాన్ని అనుసరించేవాళ్ళు అనమాట. విభీషణుడు ధర్మంగా జీవితాన్ని గడిపిన వారు అనమాట. అందుకే ఆయన లాస్ట్ లో అన్నయ్య వద్దు, ఇది నువ్వు చేసే పని తప్పు, వేరే వాళ్ళ భార్యను తీసుకొచ్చి మన ఇంట్లో అట్టి పెట్టావు, ఇప్పటికైనా తెలియలేదా నీకు? ఆయన దగ్గర సేవకుడు వచ్చి, ఆయన భక్తుడు వచ్చి ఇక్కడ నానా గందరగోళం చేసి వెళ్ళాడు హనుమంతుడు. మన లంకని ఒక చూపు చూశాడు. అలాంటప్పుడు ఆయనకి ఇంకెంత శ్రద్ధ ఇంకెంత బలం ఉంటుంది రాముల వారికి. ఇంకా ఎంతమంది గొప్ప వాళ్ళు ఉన్నారు అక్కడ, మనము తట్టుకోలేమది. మన రాక్షస వంశం మొత్తం నశించిపోతుంది. వద్దు, వచ్చిన వాడు నారాయణుడు, వద్దు, వదిలేసే. అమ్మవారిని తీసుకెళ్ళి ఆయన ఒప్పచెబితే ఆయన క్షమించి నిన్ను వదిలేస్తారంటారు. అంటే నేను యుద్ధం చేయాల్సిందే, నువ్వు నా ఇంట్లో ఉండి నా ఉప్పు తింటూ నువ్వు అక్కడ ఎదుటి వాడి పక్షం గురించి మాట్లాడుతున్నావు కాబట్టి నువ్వు ఇక్కడ ఉండటానికి తగదు, నువ్వు శత్రువువి నాకు, కాబట్టి నువ్వు వెళ్ళిపోయి ఇక్కడి నుంచి అని చెప్తున్నాని ఆయన పంపించేస్తాడు అనమాట. తన రాజ్యంలో నుంచి రాజ్య బహిష్కారం విధిస్తాడు విభీషణుడికి. విభీషణుడు అప్పుడు వెళ్ళిపోయి మళ్ళీ రాములు వారి పాదాలు పట్టుకుని ఆయన దగ్గర శరణు వేడుకుంటారు అనమాట. పూర్తిగా సరెండర్ అయిపోతారు. అప్పుడు రాముల వారు ఆయనకి స్థానం ఇస్తారు, తన సైన్యంలో స్థానం ఇస్తారు అనమాట. ఇక్కడ విభీషణుడికి రాముల వారు ఎంత ఒప్పుకున్నప్పటికీ కూడా ఆయన సైన్యంలో వాళ్ళు ఒప్పుకోరు, వాళ్ళు నమ్మరు అనమాట విభీషణుడిని. చాలా చాలా పరీక్షలు చేస్తూ ఉంటారు వాళ్ళు, దొంగగా చూడటం, ఈయన ఏం చేస్తున్నాడు అబ్జర్వ్ చేయటం, ఇవన్నీ కూడా చేస్తూ ఉంటారు వాళ్ళు. ఇక్కడ సాత్విక శ్రద్ధ ఇది. తర్వాత ఇది రాజసిక శ్రద్ధ. రాజసిక శ్రద్ధ అంటే ఈయనదేంటంటే ఈయన ఎంతసేపటికి నేను గొప్పవాడిని, అన్నీ నేనే అనుభవించాలి, ఈ ముల్లోకాల్లో ఉన్నది మొత్తం నేనే అనుభవించాలి, నాకన్నా మించి ఇంకొకళ్ళు ఉండకూడదు అనేటువంటి ఇదనమాట ఆయనది, రావణాసురుడిది. అట్లా రావణాసురుడిని ఒకసారి కుంభకర్ణుడు, ఈయన ఎవరంటే కుబేరుడు అసలు లంకాపట్టణం. అయితే ఆ లంకాపట్టణానికి పురోహితుడిగా పిలిచారట గృహప్రవేశానికి రావణాసురుడిని, రావణ బ్రహ్మని పిలిస్తే వచ్చి చూశారు. చూసి అంతా గృహప్రవేశం అయిన తర్వాత ఆయన అడిగారట, దక్షిణేం కావాలని అడిగితే లంకాపట్టణం ఇచ్చేసేసి ఖాళీ చేసి వెళ్ళిపోను ఇమీడియట్ గా అని చెప్పారట రావణాసురుడు. ఒక భయపడి వెళ్ళిపోయాడు కుబేరుడు. ఆయన హిమాలయాస్ దగ్గర మళ్ళీ ఏర్పాటు చేసుకున్నారు ఆయన స్థావరాన్ని. అట్లా రావణాసురుడు ఏంటంటే ఏది చూసినా సరే ఆయన కంట్లో ఏది పడ్డా సరే అది తనకు కావాలి అనుకునేటువంటి మనస్తత్వం అనమాట. అట్లా ఆ రాజసిక శ్రద్ధ ఉన్న వాళ్ళకు ఉంటుంది అది. రాజస గుణం, రజోగుణం అనమాట అది రావణాసురుడిది. అందుకే రాముల వారి భార్య గురించి సీతమ్మ వారి గురించి శూర్పణకు వచ్చి చెబుతుంది ఇక్కడ, చాలా అందంగా ఉంటుంది. కానీ రావణాసురుడు కూడా ఒకప్పుడు వెళ్తాడు, అక్కడ ఫెయిల్ అయ్యి వస్తాడు రావణాసురుడు. ఆ సీతమ్మవారి స్వయంవరం కూడా వెళ్తాడు, వెళ్ళి వస్తాడు. అంటే అప్పటి నుంచే ఆయనకి కన్నుంది ఆమె మీద. శూర్పణకని ముక్కు చెవులు కోసిన తర్వాత ఆమె గురించి చెప్పిన తర్వాత ఇంకా ఇంకా ఎక్కువైపోయింది ఈయనకి. ఎట్లాగైనా సరే ఆమెను సొంతం చేసుకోవాలని వెళ్ళాడు, తీసుకొచ్చాడు, అశోకవనంలో పెట్టాడు. అంతే, పడిపోయినాడు అంతే. రాముల వారు చేతిలో సంహరింపబడ్డాడు. రాజసిక శ్రద్ధ ఇది తామసిక శ్రద్ధ. ఈయన ఏంటంటే 6 నెలలు నిద్ర, 6 నెలలు ఆహారం తింటూ ఉంటాడు, 6 నెలల పాటు.
ఇది తామసిక శ్రద్ధ అనమాట. తమ గుణంలో ఉంటాడు. ఈయన కూడా చెప్తారు ఇక్కడ రావణాసురుడికి, వద్దన్నయ్యా ఇంత గొప్ప గొప్ప యోధులందరూ కూడా చనిపోయారు మనకి సైన్యంలో, ఇప్పటికైనా నీకు తెలియలేదా, వద్దు అని చెప్పినని చెబుతాడు. ఈ యుద్ధం వద్దు మనకి, ఒక ఆడదాని గురించి ఎందుకు ఇంత మొత్తం కూడా నాశనం అయిపోతుంది మన రాజ్యం అంతా కూడా, వద్దు తీసుకెళ్ళి ఒప్పచెప్పేసి ఒక్కర్లేదు మనకని చెప్పి చెబుతారు. కానీ ఈయన్ని కూడా తిడతాడు అనమాట. అంటే నువ్వు యుద్ధానికి వెళ్ళి చచ్చిపోతావనే భయంతో నువ్వు వెళ్ళనంటున్నావా అని చెప్పి అడుగుతాడు రావణాసురుడు. లేదు లేదు, నువ్వు చెప్పావు కాబట్టి వెళ్తున్నాను నేనని చెప్పి ఆయన యుద్ధానికి వెళ్ళిపోతాడు. వెళ్ళిపోయి అక్కడ సంహరింపబడతాడు అనమాట కుంభకర్ణుడు. ఆ విధంగా ఇక్కడ సాత్వికము, రాజసికము, తామసికము, వీళ్ళ ముగ్గురిది 3 రకాల శ్రద్ధలు కలిగి ఉన్నారనమాట అన్నదమ్ములు. మన జీవనశైలికి సంబంధించిన 7 విషయాలు. శ్రద్ధ ఎలా ఉండాలి? ఆహారం విషయంలో కూడా శ్రద్ధ ఉండాలి, యజ్ఞం విషయంలో శ్రద్ధ ఉండాలి, స్వభావం విషయంలో శ్రద్ధ ఉండాలి, సాత్వికంగా ఉండాలి. స్వభావం అంటే కోపం రాకూడదు. క్రోధం, ఊరికే కోపం తెచ్చుకున్నాం అంటే అది మనకే నష్టం. తన కోపమే తన శత్రువు, తన శాంతమే తనకు రక్ష, దయ చుట్టంబవు, తన సంతోషమే స్వర్గము, తన దుఃఖమే నరకం అండ్రు తథ్యము సుమతి శతకంలో పద్యం ఇది. తన కోపమే తనకు శత్రువు అనమాట. కాబట్టి స్వభావం ఎట్లుండాలి? సత్వగుణంతో ఉండాలన్నమాట. కోపం తెచ్చుకోకూడదు. వాక్కులో కూడా తప్పుగా మాటలు మాట్లాడకూడదు. ఎదుటి వాళ్ళని కష్టపడి మనస వాచ కర్మణ, మనసు విషయంలో కానీ, వాక్కు విషయంలో కానీ, కర్మలు చేసే విషయంలో కానీ, స్వభావం అంటే కర్మలు చేస్తాం, కర్మలు చేసే విషయంలో కానీ ఏది కానీ మనము సత్వగుణంలో ఉండాలన్నమాట. ఇంద్రియాలను నిగ్రహించుకోవాలి మనం. మనసు కూడా నియంత్రణలో ఉండాలి. దానం, మనం ఏం దానం చేస్తున్నాం అన్నది కూడా చూసుకోవాలి. దానం అంటే ఎవరో ఒక బందిపోటుకి, ఒక గజ దొంగకి మనం దానం చేసాం అనుకోండి, కళ్ళిప్పిచ్చాం వాడికి, కళ్ళిప్పిస్తే వాడు ఏం చేస్తాడు? మనం దానం చేసాం, పాపం వాడికి కళ్ళు లేవు అనేది, వాడు ఏంటి ఎవరు అన్నది కూడా ఆలోచించకుండా ఇచ్చేసాం, జేబులో డబ్బులు ఉన్నాయని కళ్ళు పెట్టించాం వాడికి, కళ్ళు ఆపరేషన్ చేయించి. అప్పుడు వాడు ఏం చేస్తాడు? మళ్ళీ చేసేది వాడు గది దొంగతనమే, గది దొంగే అవుతాడు. వాడు దొంగతనాలు చేయడం మొదలు పెడతాడు, చంపేస్తాడు, మనుషుల్ని చంపేస్తాడు, ఎదుటివాడు ఆస్తులు దోచేస్తాడు. దోచేసినప్పుడు దాంట్లో భాగం మనకు కూడా వస్తుంది అనమాట, వాడికి సహాయం చేసినందుకు. అందుకని చెప్పినాను, మనం దానం కూడా చూసుకొని చెయ్యాలి. ఎట్లా పడితే అట్లా దానం కూడా చేయకూడదు. మన జేబులో డబ్బులు ఉన్నాయని ఇట్లా ఇసిరేస్తూ వెళ్తారు, తప్పు అది. దానం చేయకూడదు. దానము అపాత్ర దానం అంటారు. అపాత్ర దానం అన్నది చాలా తప్పు. యజంతే సాత్విక దేవాన్ యక్ష రక్షాంసి రాజస ప్రేతాన్ భూతగణాంశ్చాన్యే యజంతే తామసా జనాః. సత్వగుణంలో ఉండే మనుషులు దేవతల్ని పూజిస్తారు, రజోగుణంలో ఉండేవాళ్ళు యక్షరాక్షసుల్ని పూజిస్తారు, తమ గుణంలో ఉండేవాళ్ళు భూత ప్రేతాల్ని పూజిస్తారు. ఇప్పుడు సత్వగుణంలో ఉండే వాళ్ళు ఏం చేస్తారు? అందరు దేవతలందరినీ పూజించి వాళ్ళకి కావాల్సిన ఫలితాలను అడుగుతూ వాళ్ళు ఆ ఫలితాన్ని పొందంగానే ఇంకా వాళ్ళకి అకౌంట్ అయిపోయి మళ్ళీ మొదలవుతుంది అనమాట, మళ్ళీ చేస్తూ ఉంటారు. ఆ విధంగా ఉంటుంది వాళ్ళది శ్రద్ధ. తర్వాత రజోగుణంలో ఉన్న వాళ్ళు ఏం చేస్తారంటే యక్షరాక్షసుల్ని పూజిస్తారు. అంటే నాయకుల్ని, మళ్ళానేమో వీళ్ళు ఉంటారు కదా మన సినిమా యాక్టర్స్ ని, వాళ్ళందరినీ, సంఘంలో పెద్దల్ని, వాళ్ళందరినీ పూజిస్తూ ఉంటారు, వాళ్ళకి దండలు వేస్తూ ఉంటారు, వాళ్ళకి అభిషేకాలు చేస్తూ ఉంటారు, వాళ్ళకి గుళ్ళు కట్టిస్తూ ఉంటారు. ఇవన్నీ కూడా మనకి శాస్త్రంలో లేదు. శాస్త్రంలో లేనప్పటికీ కూడా అవన్నీ చేస్తుంటారు. రాజసిక శ్రద్ధ ఎందుకు చేస్తారు? అవన్నీ వాళ్ళ సొంత లాభం కోసం చేస్తూ ఉంటారు. ఏదో ఒకటి వాళ్ళ మూలంగా వీళ్ళకి లబ్ధి ఉంటుంది అనమాట. ఒక నాయకుడికి బాగా ఇది చేసినందువల్ల ఆ నాయకుడు ఏదైనా పర్మిషన్స్ ఇస్తూ ఉంటాడనే ఆశ,
ఏదైనా చిన్న పదవి ఏదైనా వస్తుందేమో మనకనే ఆశ. దాంతో వీళ్ళు ఈ విధంగా చేస్తూ ఉంటారు. హిట్లరు యుద్ధం చేసినప్పుడు హిట్లర్ని పూజ చేశాడు ఒకడు. ఎక్కడంటే బాంబేలో. హిట్లర్కు విపరీతంగా ఆయన ఫోటో పెట్టుకొని పూజ చేస్తున్నట్ట. ఇంత దరిద్రుడు అయితే వాడికి ఎందుకు పూజ చేస్తున్నావు, ఫోటోల్లో పెట్టుకుని పూజ చేస్తున్నావే అంటే, ఆ యుద్ధం జరిగే సమయంలో వాడి దగ్గర ఉన్న సామాను మొత్తం కూడా వ్యాపారస్తుడు అనమాట. బ్లాక్ లో అమ్మి చాలా డబ్బు సంపాదించాట. ఈ విధంగా నేను ఇంత భోగాలు అనుభవిస్తున్నానంటే హిట్లరే కారణం. ఆ హిట్లర్ యుద్ధం చేశాడు కాబట్టి నేను ఈ విధంగా సంపాదించుకోగలిగాను రజోగుణం. కాబట్టి నేను ఆ హిట్లర్కి పూజ చేస్తున్నా, ఆయనే నాకు దేవుడు అని చెప్పాట. అట్లా ఇక్కడ తామసిక శ్రద్ధ ఏంటంటే తమో గుణంలో ఉంటారు వాళ్ళు. ఈ బలులు ఇస్తూ ఉంటారు, జంతు బలులు ఇస్తూ ఉంటారు, చెట్లకి పిట్టలకి పూజలు చేస్తూ ఉంటారు. ఇదంతా కూడా మనకి శాస్త్రంలో లేదు. శాస్త్రంలో లేకపోయినా కూడా వాళ్ళు ఇప్పుడు పెద్దవాళ్ళని కూడా పితృదేవతల్ని కూడా మనం సంవత్సరానికి ఒకసారి వాళ్ళకి పూజ చేయాలి. ఆ ఫోటోలు తీసుకొచ్చి మనం దేవుడితో సమానంగా దేవుడి గుట్లో పెట్టకూడదు, సపరేట్ గా పెట్టుకోవాలి. రోజు కావాలంటే ఒకసారి చూసి దండం పెట్టుకుంటే పెట్టుకోండి పెద్దవాళ్ళకి, కానీ వాళ్ళని దేవుళ్ళతో సమానంగా పక్కన పెట్టి పూజ చేయకూడదు. ఆ విధంగా తమో గుణ ఇదనమాట. అదంతా కూడా అది చేయకూడదు అనమాట. యు ఆర్ వాట్ యు ఈట్, ఏం తింటున్నావు నువ్వు అన్నది కూడా మనం చూసుకోవాలి, శ్రద్ధగా చూసుకోవాలి తినే విషయాన్ని. ఇప్పుడు ఈ రోజుల్లో ముఖ్యంగా మనకు అన్నీ కూడా కలుషితమే, ప్రతిదీ వాటర్ దగ్గర నుంచి. కాబట్టి ఏం తాగుతున్నాం, ఏం తింటున్నాం, దీని మూలంగా మనకి రోగం వస్తుందా అనేది కూడా మనం గమనించుకోవాలి. ఆయుస్సత్వబలారోగ్య సుఖ ప్రీతి వివర్ధనా రస్యా స్నిగ్ధా స్థిరా హృదయ ఆహారా సాత్విక ప్రియ. సత్వగుణంలో ఉన్న వాళ్ళు ఏం చేస్తారు? సత్వగుణంలో ఉన్న వారికి ప్రియమైన ఆహారాలు ఆయువును పెంచుతాయి, మన ఆయుష్ని పెంచుతాయి. సత్వగుణ సాత్విక ఆహారాన్ని తింటే బుద్ధి బలము, మన తెలివితేటలు పెరుగుతాయి. తర్వాత ఆరోగ్యం, హెల్తీగా ఉంటారు వాళ్ళు. ఆనందం, హ్యాపీగా ఉండగలుగుతారు. ఎందుకు? వాళ్ళు తినే ఆహారం చిన్న పిల్లలు తిన్నా కూడా హాయిగా ఉంటుంది. కడుపులో మంట రాదు, తేపులు రావు. ఇక్కడి నుంచి ఫుల్ గ్యాస్ ఫామ్ అయిపోతుంది, కడుపులో గ్యాస్ ఫామ్ అయిపోయి చాలా ఇబ్బంది పడుతూ ఉంటారు. అలాంటి లక్షణాలు ఏవి ఉండవు ఈ సత్వగుణంతో ఉండే ఆహార పదార్థాలు తింటే, సాత్విక ఆహారం తింటే. మరియు సంతృప్తిని ఇస్తాయి. అబ్బా తిన్నాం, చాలా హాయిగా ఉందనుకుంటాం. ఎందుకంటే మనం నాలిక తృప్తిగా ఉంటుంది. మన కడుపులోకి వెళ్ళిన తర్వాత లోపల కూడా హ్యాపీగా ఆనందంగా ఉంటుంది. మనకి ఎటువంటి ప్రాబ్లమ్స్ రావు అనమాట. ఇవి రసవంతము అంటే కొంచెం వాటికి రసం అంటే కొంచెం జ్యూసీగా ఉంటాయి. తర్వాత పుష్టికరము, బలాన్ని ఇస్తాయి, ఆరోగ్యకరమైనవి, ఆరోగ్యాన్ని ఇస్తాయి, మరియు హృదయానికి ఆహ్లాదకరంగా ఉంటాయి. ఇక్కడంతా కూడా మంట వస్తుంది కదా మనకి. వేరే ఆహార పదార్థాలు తింటే ఇక్కడంతా మంట వస్తుంది. ఆ మంట ఈ పదార్థాలు తింటే రాదనమాట. ఈ సత్వగుణ సాత్విక ఆహారం తింటే మనకి ఆనందంగా ఉండగలుగుతాం. అది మనకి భగవద్గీతలో కూడా చెప్పారు. ఇప్పుడు డాక్టర్లు కూడా చెప్తున్నారు 3 hours మించి ఆహారాన్ని ఉంచొద్దు, 3 hours తర్వాత లోపలే తినండి, 3 hours లోపలే తినండి వండిన పదార్థాలు ఏవైనా సరే. ఫ్రూట్స్ అన్ని కూడా మీకు హెల్త్కి మంచిది. ఇవన్నీ కూడా డాక్టర్స్ ఇప్పుడు చెప్తున్నారు. ఆ విషయాన్ని మనకి శాస్త్రంలో ఎప్పుడో కృష్ణ భగవానుడు మనకి అందించడం జరిగింది. భగవద్గీత ఇప్పటిది కాదు, ఆ సూర్యుడికి ఇచ్చారట, వివస్వానుడికి ఇవ్వటం జరిగింది. అప్పటి నుంచి ఉంది భగవద్గీత. కానీ అది కొంత కాలం అయ్యేటప్పటికి, అది మరుగున పడేటప్పటికి మళ్ళీ కృష్ణుడి ద్వారా అర్జునుడికి ఇవ్వబడింది అనమాట. అర్జునుడి ద్వారా మనకి తెలియబడింది ఇది భగవద్గీత శాస్త్రం, జ్ఞానం. ఇక్కడ చూడండి సాత్విక ఆహారం. ఈ సాత్విక ఆహారం మనము ఏం చేయాలంటే ఇలా తులసి దళాన్ని వేయాలి. తులసి దళాన్ని వేసి నివేదన చేయాలి భగవంతుడికి. నివేదన చేసిన తర్వాత ఈ ఆహారము చిన్న పిల్లాడు ముట్టుకున్నా కూడా తిన్నా కూడా వాడు హ్యాపీగా ఉంటాడు.
వాడు ఎట్లా అయితే హ్యాపీగా ఆనందంగా ఉన్నాడో అట్లా ఆనందంగా ఉండగలుగుతాం ఈ ఆహారాన్ని తింటే. సత్వగుణంలో ఉండగలుగుతాం ఈ సాత్విక ఆహారం తింటే. కట్వం లవణాత్యుష్ణ తీష్ణ రూక్షామిదాహిన ఆహారారాధసేష్ట దుఃఖ సుఖామయ ప్రద. మికిలి చేదైనట్టుది, పుల్లగా, చాలా పుల్లగా ఉన్నటివి, ఉప్పగా ఉన్నటివి, వేడి పదునైన పొడిగా ఉండే పదార్థాలు, దహనం చేసిన పదార్థాలు, తర్వాత విపరీతమైన కారంగా ఉంటాయి ఆ పదార్థాలు, రాజస గుణానికి చెందినటువంటివి, ప్రియమైన అవి రాజస గుణం ఎవరైతే ఉంటుందో వాళ్ళకి ప్రియమైన ఆహారాలు అన్నమాట. ఇటువంటి ఆహారాలు బాధని, దుఃఖాన్ని మరియు దోగాన్ని కలిగిస్తాయి. రోగం వచ్చేస్తుంది. ఇప్పుడు నిలబడతాము, ఆ బండి దగ్గర నిలబడి విపరీతంగా తినేస్తాం ఈ మిరపకాయ బజ్జీలు. నాలుగు మండిపోతున్నా సరే హా హా అనుకుంటూ వాడు ఎక్కడో నీళ్లు పెడతాడు, ఆ నీళ్లు తాగుతూ ఉంటారు, తింటూ ఉంటారు. ఈ పానీపూరీలు ఒకటి, ఈ ఒకటి, వాళ్ళు ఏంటంటే కాచి కాచి నూనె అంతా కాగబెడతారు. ఎంతమందికి ఎంత చేస్తే అవుతుంది. వాళ్ళు మనం ఇంట్లో చేసుకోవాలంటేనే 2-3 hours పడుతుంది అంతా ప్రిపేర్ చేసుకొని చేయడానికి. బజార్ తెచ్చుకోవాలా, కడుక్కోవాలా, అన్ని ప్రిపేర్ అన్ని రెడీ చేసుకొని మనం చేసుకోవడానికి 1-1.5 hour పడుతుంది. మన ఇంట్లో 4-5 చేసుకోవడానికి. కానీ మనకి అక్కడ వందల మందికి చేస్తారు కదా, కాబట్టి వందల మందికి చేస్తారు కాబట్టి అది వాళ్ళు శుభ్రంగాను తీరు, వాళ్ళు చేసే ఆహారం చాలా ఇదిగా ఉంటుంది. ఒక్క నిమిషం. పని మనిషి ఒకటే కాల్ చేస్తున్నది. చాలా చేదుగా, పుల్లగా, ఉప్పగా, వేడిగా, పదునైన పదార్థాలు మనకి ఆ దహనం చేసినవి. దహనం చేసినవి అంటే ఏంటి? ఆ గ్రిల్స్ లో పెడతారు మాంసము, అవంతా కూడా అవన్నీ గ్రిల్స్ లో పెట్టి అవి మనకి ఇప్పుడు క్యాన్సర్స్ వస్తున్నది కూడా దాని మూలంగానే వస్తున్నది అని చెప్పినని వాళ్ళు ఇది చేశారు సైంటిస్టులు. అటువంటి ఆహార పదార్థాలు కూడా తినకూడదు. అవి ఎప్పుడో తయారు చేసిన ఫ్రిడ్జ్ లో చేసి పెడతారు. ఈ సమోసాలు కానీ ఏవి కానీ ఆ పఫ్ఫులు కానీ ఎప్పుడో చేసిన ఫ్రిడ్జ్లో పెట్టి అవి తీసుకొచ్చి మనకి మళ్ళీ అవెన్ లో పెట్టి వేడి చేసి ఇస్తూ ఉంటారు మనకి. ఆ పదార్థాలు తిన్నందువల్ల మనకి రోగం వస్తూ ఉంటుంది. ఇంట్లో ఎన్ని తినండి మనకి ఏవి కాదు. బయటది 2-3 తినేటప్పటికే మనకి కడుపు నిండినట్టు అవుతుంది. కడుపు నిండటం అంటే ఏంటి? గ్యాస్ ఫామ్ అయిపోతుంది. ఇమీడియట్ గా గ్యాస్ ఫామ్ అయిపోయి కడుపు నిండిపోతుంది. అట్లా మన మన డైజెస్టివ్ సిస్టమ్ ఏంటంటే సాత్విక ఆహారానికి మాత్రమే మనది తయారు చేయబడింది అనమాట. మన డైజెస్టివ్ సిస్టమ్ ఉండేది. కానీ మనం తినేది ఇది తిన్నాం అనుకోండి, మాంసము అవన్నీ తిన్నాం అనుకోండి, అవి అరగవు మనకి. ఆ పదార్థాలు అరగవు. చాలా కష్టపడుతూ ఉంటారు, రోగాలు వస్తూ ఉంటాయి, అరగని కుళ్ళిపోతాయి లోపల కుళ్ళిపోయి అరగకుండా కుళ్ళిపోయేటప్పటికి రోగం వస్తూ ఉంటుంది, క్యాన్సర్స్ వస్తూ ఉంటాయి, రోగాలు వస్తూ ఉంటాయి. అందుకే ప్రభుపాదుల వారు దాన్ని నిరోధించారు. అది తినకూడదు, ఒక జీవిని హింసించకూడదు. హింసించి మనం చేసినందువల్ల ఆ తిన్నందువల్ల కూడా మనకి ప్రాబ్లమ్స్ వస్తాయి, హెల్త్ ప్రాబ్లమ్స్ వస్తాయి. కాబట్టి మనకి ఎన్నో రకాల కూరలు, ఎన్నో రకాల ఇవి ఉన్నాయి కదా, అవి తినాలి. సాత్విక ఆహారం మనకి ఎంతో మంచిది. ఇట్లా కారం, విపరీతమైన కారం వేసేస్తారు, మసాలాలు, ఇవన్నీ కూడా తింటూ ఉంటారు. ఇవన్నీ కూడా మనకి హెల్త్ కు మంచిది కాదు. చూడండి, పులుపు వేస్తారు, పుల్లగా చేస్తారు. ఈ పులుపు మంచిది కాదు, కారం మంచిది కాదు, ఇవన్నీ కూడా మన ఆరోగ్యానికి మంచిది కాదు. ఇది బర్గర్లు, మళ్ళానేమో
చాలా బాగున్నాడండి, అసలు ఏమి తినడు, ఏం తాగడు, చాలా చాలా ఇదిగా పద్ధతిగా ఉంటాడు అబ్బాయి, ఏం చెప్పనని చెప్తారు. కానీ వాడు చేసేది ఏంటంటే బర్గర్లు తింటాడు, లేకపోతే అక్కడ ఫ్రూట్ కట్ అని ఆర్డర్ చేస్తాం. వాడు ఏం చేస్తాడు, ఎప్పటిదో ఫ్రూట్ కట్ చేసింది మిగిలింది తీసుకొచ్చి ఇచ్చాడు అనుకోండి, ఇట్లాంటి ఫంగస్ ఫామ్ అయి ఉంటుంది, మనకి తెలియదు లోపల ఉంటుంది ఫంగస్, బయటికి బాగా కనిపిస్తుంది, తినేస్తాం, మనకి రోగం వస్తుంది. తినడానికి అంటే బయటి ఆహారం మనం తినేది ఎప్పుడు తినాలంటే, మనకి ఇంకా తప్పదు, మనం ఈరోజు పస్తుండాల్సి వస్తుంది అనే పరిస్థితుల్లో మనం తీసుకోవాలి బయట ఆహారం. లేకపోతే మనం ఇంట్లో మనం తయారు చేసిందే తీసుకుంటే ఆరోగ్యానికి మంచిది అనమాట. జ్ఞాతయామం గతరసం పూతి పర్యుషితం జయత్ ఉచ్చిష్టమపి చామేధ్యం భోజనం తామస ప్రియం. తినటకు 3 గంటల ముందు వండబడినది, ఇక్కడ చెప్తున్నారు చూడండి. తినడానికి 3 గంటల ముందు తయారు చేసిన ఆహారం రుచి లేని పదార్థం, ఆ రుచి కూడా పోతుంది వాటికి. ఫ్రిడ్జ్ లో మీరు ఒక 2 రోజులు ఉంచండి ఆహార పదార్థం తయారు చేసి, అది చేయంగానే ఉన్న టేస్ట్ మనకి ఆ 2 రోజుల తర్వాత ఉండదు ఆ టేస్ట్. అంటే దాంట్లో అంతా ఆ రుచి మొత్తం కూడా చచ్చిపోయింది. చచ్చిపోయిన ఆహారం మనం తింటున్నాం, ఏమి లేని ఆహారం. అది అట్టి పెట్టుకొని తింటారనమాట. వాసన పట్టినవి మరియు ఇతరులు తినగా మిగిలినవి, అంటరాని వస్తువులతో కూడిన ఆహారం తామస గుణం ఉన్న వారికి ప్రియమైనవి. తినగా మిగిలినవి అంటే ఇప్పుడు ఇట్లా అందరు కూర్చుంటారు, చుట్టూ కూర్చుంటారు, ఆ ఆహారాన్ని తినేస్తూ ఉంటారు అనమాట. ఆ ఎంగిలి స్పూనే లోపల పెడుతూ ఉంటారు, అదే అదే తింటూ ఉంటారు అనమాట. అట్లా ఎంగిలి కూడా మంచిది కాదు మనకి ఆహార పదార్థాల్లో. అట్లా వస్తువులతో కూడిన ఆహారము అంటరాని వస్తువులు తామస గుణానికి చెందినటువంటివి. అది వాళ్ళు చూసుకోరు అనమాట, చూసుకోకుండా తాగి ఉంటారు కదా, తాగి ఉంటారు, ఏది ఉంటే అది తినేస్తూ ఉంటారు వాళ్ళు. అది తామస గుణానికి సంబంధించింది అనమాట. యు ఆర్ వాట్ యు ఈట్, ఏం తింటున్నాం మనము అనేది చూసుకోవాలి. హార్ట్ అటాక్స్ వస్తాయి విపరీతంగా, హార్ట్ అటాక్స్. వీటిల్లో ఏంటంటే మైదా వాడతారు, నెక్స్ట్ ఈ బ్రెడ్లు, బర్గర్లు, వీటిలన్నిటిలో కూడా మైదా వాడతారు, డాల్డా వాడతారు, ఇష్టం వచ్చిన నూనెలన్నీ వాడతారు, యానిమల్ ఫ్యాట్ వాడుతున్నారు. భగవంతుడికి చేసే లడ్డూలోనే యానిమల్ ఫ్యాట్ వాడారంటే ఇప్పుడు మనకి హోటల్స్ వాళ్ళు వాడరా, వాళ్ళకి ఏ తక్కువలో వస్తుందంటే ఆ తక్కువలో చేసేస్తూ ఉంటారు వాళ్ళు. అది వాళ్ళ లాభం కోసం చూసుకొని చేస్తూ ఉంటారు. కాబట్టి మనం జాగ్రత్తగా ఉండాలి. మనం ఆహారం తీసుకునేటప్పుడు కేకులు ఒకటి, ఇవన్నీ రోగాన్ని కలుగజేస్తాయి అనమాట. ఈ ఆహార పదార్థాలన్నీ నాలిక రుచి కోసం అన్ని కూడా తినకూడదు. ఏది తింటున్నాం అన్నది చూసుకొని తినాలి. సాత్విక ఆహారం, రాజసిక ఆహారం, తామసిక ఆహారం 3 రకాలు కూడా మనం చెప్పుకున్నాం. సాత్విక ఆహారం ఇట్లా హాయిగా ఉండగలుగుతాము, రాజసిక ఆహారం ఏమో గుట్టు పీక్కోవాల్సి వస్తుంది, తామసిక ఆహారం ఏమో వీళ్ళకి అసలు ఒళ్ళే తెలియదు, ఒళ్ళు తెలియని పరిస్థితుల్లో మత్తులో ఉంటారు. పుల్లగా ఎప్పుడో చేసినవి. ఇప్పుడు సాంబారు మనం ఏం చేస్తున్నామంటే బయట కొనుక్కొచ్చిన మసాలా పొడులు, బయట కొనుక్కొచ్చిన సాంబార్ పొడులు వాడుతున్నారు ఇళ్లలో. అదేం చేస్తారు, సాంబార్ కానీ ఏదైనా మిగిలిపోయిందని ఫ్రిడ్జ్లో పెడతారు, ఫ్రిడ్జ్లో పెట్టి దాన్ని మళ్ళీ వేడి చేస్తారు. అంటే దాంట్లో వాళ్ళు ఏం చేస్తారంటే ప్రిజర్వేటివ్స్ అవి పుచ్చకుండా, అవన్నీ కూడా పురుగు పట్టకుండా అన్ని వేస్తూ ఉంటారు ఆ పౌడర్స్ లో వేసి తయారు చేస్తారు. ఇంతవరకు ఈ టైం నుంచి ఈ టైం వరకే అని చెప్పనని కూడా మనకి ఇది ఇస్తారు, ఎక్స్పైరీ డేట్ కూడా ఇస్తారు దాని మీద. అంటే ఏంటంటే అది తయారు చేసిన తర్వాత ఫ్రిడ్జ్ లో పెడతాము, ఫ్రిడ్జ్ లో పెట్టి దాన్ని మళ్ళీ వెచ్చ చేసేటప్పటికి అది పాయిజన్ అయిపోతుందిట. మళ్ళీ వెచ్చ చేయకూడదు సాంబార్లు అవి, అసలు ఫ్రిడ్జ్ లోనే పెట్టకూడదు. ఎప్పటికప్పుడు కంప్లీట్ చేసుకోండి. ఒక ముద్ద తక్కువైనా కూడా కొంచెం తగ్గించి వండుకోండి, ఆ పదార్థాలు తగ్గించి వండుకొని కొంచెం కొంచెంగానే తినండి, జాగ్రత్తగా ఉండండి, హెల్త్ బాగా ఉంచుకోండి. టేస్ట్ గా ఉంది కదా అని ఫ్రిడ్జ్ లో పెట్టి మళ్ళీ మళ్ళీ వెచ్చ చేసి వాడటము, మళ్ళీ మళ్ళీ తింటాం, ఇవన్నీ కూడా హెల్త్ కి మంచిది కాదు.
అది తామసిక ఆహారం కూడా కిందికి వస్తుంది. అది కూడా మనకి 3 hours వరకే ఆ ఆహార పదార్థానికి దాని ఇది ఉంటుంది అనమాట, శక్తి ఉంటుంది, దాంట్లో ఫలితం ఉంటుంది, లేకపోతే ఉండదు. ఇప్పుడు యజ్ఞాల గురించి చెప్తున్నారు మనకి. అఫలాకాంక్షిభిర్యజ్ఞో విధిదృష్టో యజ్యతే యష్టవ్యమేవేతి మనః సమాధాయ సాత్వికః. శాస్త్రగ్రంథం యొక్క ఆదేశాల ప్రకారం విధిగా ప్రతిఫలం కోరుకోని వారు మనస్సులో దృఢ సంకల్పంతో చేసే యజ్ఞము సత్వగుణంతో చేసేటువంటి యజ్ఞం అన్నమాట. అంటే సత్వగుణంతో చేసే యజ్ఞం ఏంటంటే, మనం ఇప్పుడు కలియుగంలో ప్రిస్క్రైబ్డ్ ఏంటంటే హరే కృష్ణ నామ మంత్రం, మహామంత్రాన్ని జపం చేసుకోవాలి, అంతే, అదే యజ్ఞం. జప యజ్ఞము మళ్ళానేమో ఇప్పుడు భగవద్గీత చదువుకుంటున్నాం, ఇది కూడా గీతా యజ్ఞం కిందకి వస్తుంది. మనం ఇప్పుడు 17th డేలో ఉన్నాం యజ్ఞం. ఈ మంచి మంచి శాస్త్రాలు వినటము, ఆ శాస్త్రాధ్యయనము, ఇవన్నీ కూడా యజ్ఞం కిందకే వస్తాయి. అట్లా మనకి యజ్ఞాలు కూడా మనకి శాస్త్రాల్లో చెప్పబడినాయి. ఆ శాస్త్రంలో చెప్పినది మాత్రమే చెయ్యాలన్నమాట. మనకి ఏం చెప్తున్నారు శాస్త్రంలో? బ్రహ్మయజ్ఞం, దేవయజ్ఞం. దేవయజ్ఞం అంటే దేవతలకి చేసేది. దేవతలకి శాస్త్రాలు చదువుకోవడం కానీ, లేకపోతే ఈ భగవద్గీత చదువుకోవటం, భాగవతం చదువుకోవటము, ఇవన్నీ కూడా మా మంత్ర జపము, ఇవన్నీ కూడా స్వాధ్యాయము, ఇవన్నీ కూడా మనకి దేవయజ్ఞం కిందకి వస్తాయి. భూతయజ్ఞం, భూతయజ్ఞం అంటే జంతువులు, ఈ చుట్టూతా పిల్లులు, కాకులు, ఇవన్నీ ఉంటాయి కదా, వాటికి ఆహారము అవే ఎక్కడ ఏది ఉంటే అది తింటూ ఉంటాయి, పాపం వెతుక్కుంటూ ఉంటాయి. వాటి కోసంగా కొంత ఆహారాన్ని మనం వండిన దాంట్లో కొంత భాగం వాటికి ఇచ్చేసేయాలి, అది భూతయజ్ఞం. తర్వాత మనుష్య యజ్ఞం. మనుష్య యజ్ఞం అంటే మనకి వంశాభివృద్ధి చేసుకోవటం అన్నమాట. అంటే ఒక గృహస్థిగా మారటము, తర్వాత పిల్లల్ని కనటము, ఇది మనుష్య యజ్ఞం అన్నమాట. వంశాభివృద్ధి చేయటం అది మనుష్య యజ్ఞం. తర్వాత పితృయజ్ఞం. పితృయజ్ఞం అంటే ఏంటంటే, మనకి పితృదేవతలకి సంవత్సరానికి ఒకసారి వాళ్ళు చనిపోయిన రోజున వాళ్ళని తలుచుకుని వాళ్ళకి తృప్తి కలిగేట్లుగా మనము మన శక్తి కొద్ది ఒక బ్రాహ్మణుడికో అట్లా మనం దానం ఇచ్చుకోవాలన్నమాట. ఒక దేవాలయంలో వాళ్ళ పేరు చెప్పుకునో అన్నదానం చేసుకోవచ్చు. అవన్నీ చేసేది పితృదేవతలకు చేసేది అనమాట పితృయజ్ఞం. తర్వాత బ్రహ్మయజ్ఞం. బ్రహ్మయజ్ఞం అంటే ఏంటంటే, మనం పుస్తకాలు చదువుకోవటం, ఇవన్నీ కూడా బ్రహ్మయజ్ఞం కిందకి వస్తాయి. ఇవి మనకి శాస్త్రంలో చెప్పబడినవి, వీటిని మాత్రమే చేయాలి మనం. మనకి యుగాల ప్రకారం కూడా మనకి సత్యయుగంలో ఏం చెప్పారు? తపస్సులు చేసాం. సత్యయుగంలో చాలా ఆయుష్ ఉండేది, ఇయర్స్ టుగెదర్ తపస్సు చేస్తూ ఆ ఫలితం కోసం చూసేవాళ్ళు. తర్వాత త్రేతాయుగం వచ్చేటప్పటికి యజ్ఞాలు చేశారు, పుత్రకామేష్టి, ఇలా యజ్ఞాలు చేశారు త్రేతాయుగంలో. ద్వాపర యుగం వచ్చేటప్పటికి ఇది వచ్చింది, ఏదంటే పూర్తిగా ఈ టెంపుల్స్ కట్టడము, విగ్రహారాధన, ఇదంతా కూడా యజ్ఞం కింద మనకి. తర్వాత కలియుగం వచ్చేటప్పటికి మనకి ప్రిస్క్రైబ్డ్ ఏంటంటే మహామంత్ర జపం, హరే కృష్ణ మహామంత్రాన్ని జపం చేయాలి. ఇది దీన్ని మించిన యజ్ఞం ఇంకొకటి లేదనమాట. ఇలా మనం శాస్త్రం ప్రకారంగా చెప్పినవి చేయాలి, కానీ మనం ప్రతిఫలం కోరుకోకూడదు దాంట్లో. ఆ ప్రతిఫలం ఎవరైతే కోరుకోకుండా చేస్తారో, దృఢ సంకల్పంతో, శ్రద్ధతో ఎవరైతే చేస్తారో దాని ఆ యజ్ఞము సత్వగుణంతో చేసేటువంటి యజ్ఞము. ప్రిస్క్రైబ్డ్ ధర్మ ఇన్ కలియుగ. సంకీర్తన యజ్ఞం, సంకీర్తన చేయటం, అందరూ సాధువులందరినీ కూడా పిలుచుకుని, భక్తులందరినీ కూడా వాళ్ళందరితో పాటుగా సంకీర్తన యజ్ఞం చేయటం. మనకు పిలిచే శక్తి లేదు, టెంపుల్కి వెళ్ళి చేయండి, ఈ విధంగా సంకీర్తన యజ్ఞం చేయాలి, హరే కృష్ణ నామ మంత్రం జపం చేయాలి. ఇది
మనకి సత్వగుణంతో కూడినటువంటిది. అభిసంధాయతు ఫలం దంభార్థమపి చైవయత్ విజయతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. ఓ భరత శ్రేష్ఠ, ప్రతిఫలాపేక్షతో అహంకారంతో చేయబడే యజ్ఞం రజోగుణానికి చెందిన స్వభావం అని మీరు తెలుసుకోవాలి. ఇప్పుడు మనకి ఎలక్షన్స్ వస్తాయి. ఎలక్షన్స్ వచ్చినప్పుడు వాళ్ళు డబ్బులు పంచుతూ ఉంటారు అందరికీ కూడా, 500 2000 ఆ నాయకులు ఉంటారు, వీళ్ళకి ఆ గ్రూప్ నాయకులు ఉంటారు, వాళ్ళకి ఇన్ని కోట్లని ఇచ్చేస్తూ ఉంటారు, ఇన్ని లక్షలని ఇచ్చేస్తూ ఉంటారు. వాళ్ళ గ్రూప్ వాళ్ళు ఎంతమంది ఉన్నారో అంతమంది ఓట్లు మాకు వేయాలి, ఫలితం ఏంటంటే ఆ ఓట్లు మాకు రావాలి కాబట్టి పంచుతున్నాం. మద్యం పంచుతూ ఉంటారు, తర్వాత పులిహార ప్యాకెట్లు పంచుతూ ఉంటారు, మంచినీళ్ళ బాటిల్స్ పంచుతుంటారు. అవన్నీ కూడా ఎప్పుడు వాళ్ళ గురించి స్లోగన్స్ చెప్తూ ఇది తిరిగేటప్పుడు, రోడ్ల మీద తిరిగేటప్పుడు ఇవన్నీ కూడా చేస్తూ ఉంటారు. అవన్నీ ఏంటంటే ఫలాపేక్షతో చేసేటువంటివి. ఆ ఫలాపేక్ష, వాడు ₹1,00,00,000 ఖర్చు పెట్టాడు అనుకోండి, ఎలక్షన్లో 10 కోట్లు సంపాదిస్తాడు. మళ్ళీ గెలిచిన తర్వాత మన దగ్గర నుంచి మొత్తం కూడా వాడు తీసుకుంటాడు. ఎట్లా అంటే మనకి నేను ముందు చెప్పాను మీకు, అదే విధంగా తీసుకుంటూ ఉంటారనమాట. అట్లా అది రజోగుణంతో చేసేటువంటి పనులు అనమాట అవి. విధిహీనమసృష్టాన్నం మంత్రహీనం అదక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిచక్షతే. శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణ లేకుండా, వేదమంత్ర ఉచ్చారణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో ఉచ్చరించే యజ్ఞాన్ని తామస యజ్ఞం అని అంటారు. ఇవన్నీ కూడా ఉండాలి, శాస్త్ర నిర్దేశాలు ఉండాలి, శాస్త్రంలో చెప్పు ఉండాలి. తర్వాత గౌరవం ఉండకుండా చేస్తూ ఉంటారు. మేము చేస్తున్నాం, ఇదిగో యజ్ఞం చేయిస్తున్నాం ఉంటారు. ఆ పర్సన్ అక్కడ ఉండడు, అందరి దగ్గర డబ్బులు తీసుకునేదేనో ఆ పర్సన్ పేరు మీద యజ్ఞం చేస్తూ ఉంటారు, ఆ పర్సన్ అక్కడ ఉండడు. అది శ్రద్ధ లేకుండా చేసేటువంటి యజ్ఞం అనమాట. ప్రసాద వితరణ కూడా వాళ్ళ పేరు మీద చేయిస్తామండి. వాళ్ళ పేరు మీద ఈరోజు మొత్తం కూడా ప్రసాదం, లడ్డు పాడారండి, వాళ్ళ పేరు మీద పాడాం లడ్డు పాట. ఆ చిన్న లడ్డు ఉంటుంది, 30 లక్షలకి 40 లక్షలకి పాట పాడేస్తారు. ఆ వ్యక్తి అక్కడ ఉండడు, వాడి తరఫున వేడేవాడు పాడతాడు, పాడేసేసి ఆ డబ్బులు దేనికో వితరణ చేసేస్తూ ఉంటారు అనవసరమైన విషయాలకి. అట్లా ఇవన్నీ కూడా మనము శాస్త్రంలో చెప్పలే. ఇవన్నీ కూడా ఇట్లాంటి పనులన్నీ కూడా మనం చేసే యజ్ఞం ఏదైనా సరే వేద మంత్ర ఉచ్చారణ ఉండాలి, బ్రాహ్మణులు ఉండాలి, బ్రాహ్మణులకు దక్షిణ ఇవ్వాలి. అలాంటి యజ్ఞాన్ని చెయ్యాలన్నమాట. అట్లా చేయకుండా అశ్రద్ధతో ఆచరించే యజ్ఞాలన్నీ కూడా తామస యజ్ఞాలు అని చెప్పనని ఇక్కడ చెప్తున్నారు అనమాట. దేవద్విజ గురు ప్రాజ్ఞ పూజనం శౌచమాద్యవం బ్రహ్మచర్యం అహింసాచ శరీరం తప ఉచ్యతే. దేవదేవుని, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రులను, పెద్దలను పూజించడం, పవిత్రంగా ఉండడం, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి శరీరంతో చేసే తపస్సు అని చెప్తారు. తపస్సుల గురించి చెప్తున్నారు అనమాట. భగవంతుడికి గురించి తపస్సు చేసిన బ్రాహ్మణులను, గురువులను, తల్లిదండ్రులను, పెద్దలను వాళ్ళందరినీ కూడా పూజించాలని చెబుతున్నారు. వాళ్ళందరినీ గౌరవించాలి. తర్వాత శుచిత్వంగా ఉండాలి. అంతఃశుచిత్వము, బాహ్య శుచిత్వము. అంతఃశుద్ధి, బాహ్య శుద్ధి. బాహ్య శుద్ధి అంటే ఒళ్ళంతా శుభ్రంగా ఉంచుకోవాలి, చెమట కుప్ప కొట్టుకుంటూ, చెమటలు గారుకుంటూ, వాసన వస్తూ అలా ఉండకూడదు. మనకే రోగగ్రస్తం అయిపోతాం దాంతో. అంతఃశుద్ధి ఉండాలి. మనము అంతఃశుద్ధి అంటే మనస వాచ కర్మణ, మనము తప్పు చేయకుండా, మనం ఎవరిని బాధ పెట్టకుండా, మనస్సుతో బాధ పెట్టకూడదు. తర్వాత మనస వాచ, వాక్కుతో బాధ పెట్టకూడదు. కర్మణ, పనులతో బాధ పెట్టకూడదు. మన అంతఃశుద్ధి అంటే మన హృదయాన్ని అంతఃకల్మషం లేకుండా మనం విద్యతో దాన్ని ఇంప్రూవ్ చేసుకోవాలి, అవిద్యను తొలగించుకోవాలన్నమాట. అది అవిద్య ఎట్లా దొరుకుతుంది? శాస్త్రాలు చదవటం ద్వారా, వినటం ద్వారా, గురువులను ఏర్పాటు చేసుకుని వాళ్ళ అడుగుజాడల్లో నడవటం ద్వారా మనకి శుచిత్వం వస్తుంది, అంతఃశుద్ధి కలుగుతుంది.
సరళత్వము. ఈ సరళత్వం కూడా గురువు ద్వారానే వస్తుంది. గురువులు చెప్తూ ఉంటారు, మనం వింటూ ఉంటాము. దాని ద్వారా మనకి ఏంటంటే సింపుల్ గా ఉండటం నేర్చుకోగలుగుతాం. తర్వాత బ్రహ్మచర్యము. బ్రహ్మచర్యము నిన్న కూడా చెప్పుకున్నాం మనం బ్రహ్మచర్యం గురించి. బ్రహ్మచర్యాన్ని ఎవరు పడితే వాళ్ళు ఆడపిల్లలు కనిపించగానే మనము వాళ్ళని గురించి చెడుగా ఆలోచించడం అవన్నీ చేయకూడదు. బ్రహ్మచర్యాన్ని ఆచరించాలి. తర్వాత అహింస, హింస చేయకుండా ఉండటం శరీరంతో చేసే తపస్సు అని చెప్తారు. మనం శరీరంతో చేసేటువంటి తపస్సు అన్నమాట ఇవన్నీ కూడా. ఇవన్నీ చేస్తే శరీరంతో చేసే తపస్సు అని చెప్తున్నారు. ఇవన్నీ ఎవరో చెప్పినటువంటివి కాదు, భగవంతుడు చెప్పినటువంటివి, స్వయంగా చెప్పినటువంటివి భగవంతుడు. హ్యాపీ, ఆనందము, కోపము, బాధ. ఇక్కడ కూడా బాధ కోపం మూలంగా వాళ్ళు హాట్ గా ఉంటారు, చాలా ఇదిగా టెన్షన్ గా ఉండటం. ఇక్కడ చూడండి, సత్కారమాన పూజార్థం తపోదంభేన చైవ యత్ క్రీతే తదిహ ప్రోక్తం రాజసం జలమధ్రువం. ఇతరుల నుండి గౌరవమును, సన్మానమును, పూజను పొందుట కొరకు గర్వంతో చేయబడు తపస్సు రజోగుణములకు సంబంధించినది. ఇది స్థిరము గాని శాశ్వతము గాని కాదు. అందరి చేత కూడా మనము చేయండి చేయండి, నాకు పూజ చేయండి, పాద పూజలు చేయండి, పాద నమస్కారాలు చేయండి, ఇవి అడుగుతూ ఉంటారు. అవన్నీ కూడా అలా చేయించుకోవటం అన్నది మనకి తప్పు అని చెప్తున్నారు అనమాట. ఇది స్థిరం కానీ ఇది శాశ్వతం కాదు, స్థిరం కాదు. అదేంటంటే కలెక్టర్ గారు ఆయన ఇచ్చేసేటప్పుట పదవిలో ఉన్నప్పుడు ఆయన కుక్కను చూసినా కూడా ఆయన కుక్క కూడా దండం పెట్టేవాళ్ళట. కుక్క కలెక్టర్ గారు, కుక్క అని చెప్పినని. ఆ కలెక్టర్ గారు చనిపోయారు, ఆ శరీరం అయిపోయింది, లేదు ఆ పదవిలో నుంచి దిగిపోయినారు. దిగిపోయినప్పుడు కలెక్టర్ గారికి కూడా కుక్కకి ఇచ్చిన గౌరవం కూడా ఆయనకు ఉండదు. కలెక్టర్ గారికి ఆయన చేసిన పనులకు మాత్రమే గౌరవం ఉంటుంది. ఆయన ఏ విధంగా బతికాడు అన్న దానికి గౌరవం ఉంటుంది. ఒక పదవిని అలంకరించినంత మాత్రాన గౌరవం ఉండదు అనమాట. అదే చెప్తున్నారు ఇక్కడ. ఇతరుల నుండి గౌరవం, సన్మానం మరియు పూజలు పొందడం కోసం గర్వంతో చేయి తపస్సును రజోగుణానికి సంబంధించింది అనమాట. వేరే వాళ్ళ గురించి మనము ఆశించకూడదు, వేరే వాళ్ళు మనల్ని గౌరవిస్తారని ఆశించకూడదు అనమాట. అది అస్థిరము మరియు అశాశ్వతం, అది కలకాలం ఉండదు. అది కొన్ని రోజులు బాగా డబ్బున్న వాళ్ళు, ఈ సంవత్సరం బాగా మొత్తం వరల్డ్ మొత్తం ఫేమస్, బాగా డబ్బున్నవాడు వీడు అని చెప్పి ప్రకటిస్తూ ఉంటారు. నెక్స్ట్ ఇయర్ వచ్చేటికి మళ్ళీ మారిపోతూ ఉంటాడు వాళ్ళు. అట్లనే యాక్టర్స్ ఒకళ్ళు బాగా ఫాస్ట్ గా పైకి వస్తారు. పైకి వచ్చి ఈ సంవత్సరం మొత్తం వాడిదే ఉంటుంది పేరు, సినిమాలు వాడిదే చూస్తారు. నెక్స్ట్ ఇయర్ వచ్చేటప్పటికి అయిపోతుంది, వాడి ఫేమ్ అంతా అయిపోతుంది. అయిపోయి వాడిని పక్కన పెడతారు, మళ్ళీ ఇంకొకటి వస్తాడు. ప్రతి దాంట్లో కూడా ఉంటుంది ఇది. కాబట్టి ఈ గౌరవం కానీ ఇవన్నీ కూడా అశాశ్వతం. శాశ్వతమైన దాన్ని పట్టుకోండి. శాశ్వతమైనది భగవంతుడి పాదాలు ఒక్కటే, దాన్ని పట్టుకొని భగవంతుడిని సేవించండి, శ్రద్ధతో సేవించండి. శాస్త్రంలో ఏం చెప్పారో ఆ పనులు చేయండి. మీరు అశాశ్వతమైన వాటి వైపు వెళ్ళొద్దు అని చెప్పినని భగవంతుడు చెప్తున్నారు మనకి. మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్పాదనార్థం వా తత్తామసముదాహృతం. తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడం లేదా కాయపరచడం వంటి మూర్ఖత్వంతో చేయ తపస్సు తమో గుణానికి సంబంధించిందని చెప్తారు. ఇప్పుడు మనకి ఈ నాలికకి గుచ్చుకోవటము, కొరడాలు పెట్టి కొట్టుకోవడము, నిప్పుల మీద నడవటము, ఇవన్నీ కూడా మనకి శాస్త్రంలో చెప్పలేదు. మనల్ని మనం హింసించుకుంటున్నాం అవన్నీ చేస్తూ. మనలో పరమాత్మ ఉంటాడు, ఆ పరమాత్మ కూడా చూస్తూ ఉంటారు, ఏమిటా ఇది అని చెప్పనని బాధ కలుగుతూ ఉంటుంది. మన జీవుని, మన తండ్రి పిల్లవాడు తప్పు చేస్తూ ఉంటే బాధపడుతూ ఉంటాడు కదా, అదే విధంగా బాధ కలుగుతూ ఉంటుంది. కానీ మనం ఆ తప్పులు చేస్తూనే ఉంటాం. ఎవరన్నా ఏదన్నా రే
నువ్వు ఇది చేసావంటే నీకు చాలా ఫలితం వస్తుంది, 2 నిమిషాల్లో నీ పని అయిపోతుంది అంటారు. అనగానే వాడు చూలం పెట్టి ఇటు నుంచి ఇటు గుచ్చేసుకుంటాడు, నాలుక మీద ఇట్లా గుచ్చేసుకుంటాడు. తర్వాత నిమ్మకాయలు వేలాడు కట్టుకుంటుంటారు. ఈ పిచ్చి పనులు అనమాట, ఇవన్నీ శాస్త్రంలో లేవు ఏవి కూడా. అట్లాగే శాస్త్ర విధి ప్రకారంగా చేయాల్సిన ఈ తపస్సుని ఇక్కడ ఈయన ఏం చేశాడు, భస్మాసురుడు, ఇక్కడేమో హిరణ్యకశిపుడు మొత్తం ముల్లోకాలు మొత్తం కూడా వేడితో అల్లాడిపోయినాయి అనమాట. ముల్లోకాలు ఆయన తపస్సు చేస్తుంటే లాస్ట్కి ఏం కోరుకున్నాడు, మృత్యువు లేకుండా కోరుకున్నాడు. మృత్యు వద్దు, నాకు మృత్యువు లేకుండా వరం కావాలి, ప్రతి వాడు చనిపోవాల్సిందే, ఆ వరం నేను ఇవ్వలేను మృత్యువు లేకుండా అని చెప్పంటే ఆయన కోరిక అన్ని రకాలుగా అడుగుతాడనమాట. కానీ ఎన్ని రకాలుగా అడిగినా కూడా నరసింహ అవతారం వచ్చి ఆయన సంహరించేస్తుంది. తర్వాత ఇంత ఘోరమైన తపస్సు మళ్ళీ భస్మాసురుడు చేశాడు. భస్మాసురుడు చేసి ఏం కోరుకున్నాడు, భస్మాసురుడు ఎవరి నెత్తి మీద చేయి పెడితే వాళ్ళు భస్మం అయిపోవాలి అని కోరుకున్నాడు. కోరుకుంటే శివుడు సరే తీసుకోమని చెప్పి ఇచ్చారు. ఇచ్చేటప్పటికి సరే అసలు ఇది పని చేస్తుందో లేదో చూద్దామని చెప్పినాను, ఆ చెయ్యి శివుడిని ఎత్తినే పెట్టడానికి రెడీ అయిపోయాడు, వెంబడిపడ్డాడు. శివుడు పరిగెత్తి ముల్లోకాలు అందరి దగ్గరికి వెళ్ళి విష్ణుమూర్తి దగ్గరికి వెళ్ళి అడిగితే నా వల్ల కాదు నాయన, నువ్వు ఆయన దగ్గర నేనేం చేయలేనంటాడు. బ్రహ్మగారు కానీ అందరు కూడా. సరే విష్ణుమూర్తి ఆయన మాత్రం, నారాయణుడు మాత్రం సరే కాని పదా, నేను మోహిని ఆకారంలో వస్తాను, రక్షిస్తాను నిన్నని చెప్పినాను. మోహిని ఆకారంలో వచ్చి ఆయన నృత్యం చేస్తారనమాట. నృత్యం చేసి ఆ నృత్య భంగిమ ఇట్లా తల మీదకి వచ్చేట్టుగా పెట్టేటప్పటికి నాలాగా నృత్యం చేయలేవు అనేటప్పటికి నీకన్నా బాగా చేయగలను నేనంటాడు. ఆ మోహిని ఆ అందమైన రూపం చూసేటప్పటికి దానికి భ్రమ పడతాడనమాట ఈ రాక్షసుడు, భస్మాసురుడు. ఆ విధంగా నృత్యం చేసేటప్పటికి వాడే భస్మం అయిపోతాడు. అంటే మనం చేసే వెధోపల మూలంగా మనకే చెడు జరుగుతుంది అనేది మనం తెలుసుకోవాలి. దీని ప్రకారంగా మనం రాక్షసుల్ని వాళ్ళందరినీ ఆ స్టోరీస్ అవన్నీ ఇచ్చింది ఎందుకు అంటే మనం సక్రమంగా నడుచుకోవటం కోసం, వాళ్ళలాగా బిహేవ్ చేయటం కోసం కాదు. ఇది తమో గుణానికి సంబంధించింది. వాళ్ళు ఇగ్నోరెన్స్, అమాయకతతో ఇవన్నీ కూడా చేస్తూ ఉంటారు వాళ్ళు. దాతవ్యమి దానం దీయతే అనుపకారిణే దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. ప్రతిఫల వాంఛ లేకుండా సరైన సమయంలో సరైన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడు దానము సత్వగుణములకు సంబంధించినదిగా చెప్పబడును. ఇప్పుడు కృష్ణ భగవానుడి విషయంలో పూర్తిగా వాళ్ళిద్దరు కూడా యశోదానంద మహారాజు ఆయన గురించి పూర్తిగా అందరూ మంచి మంచి బ్రాహ్మణులందరినీ పిలిచి వాళ్ళు దానం చేస్తూ ఉండేవాళ్ళు అనమాట. ప్రతిఫలాపేక్ష లేకుండా భగవంతుడి గురించి చేస్తుండేవాళ్ళు వాళ్ళు. అది ప్రతిఫల వాంఛ లేకుండా సరైన సమయంలో సరైన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడు దానము. దానం కూడా ఈ మూడు రకాలు చెప్తారనమాట. అది సత్వగుణంతో చేసేటువంటి దానం. ఉపకారార్థం ఫలం ఉద్దేశ్య పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసంస్మృతం. కానీ ఏదో ప్రతిఫలం కోరుతూ లేదా సొంత కోరికలతో లేదా ఇష్టం లేకుండా చేసే దానము రజోగుణానికి సంబంధించినదిగా చెప్పబడుతుంది. ఇప్పుడు ఎవరన్నా మనకి ఇష్టం ఉండదు, మనకి తెలిసిన వ్యక్తి వాళ్ళు ఎవరన్నా వస్తారు, వచ్చి ఇదిగో ఈ దానం చేయండి అని అడుగుతారు. ఆ పుస్తకంలో డబ్బులు వేసి ఉంటారు అనమాట. అవి చూసి దానికన్నా ఎక్కువ చేయాలి వీడు కూర్చున్నవాడు. ఇష్టం ఉండదు, అయినా కూడా ఆ మనిషి కోసం, వచ్చిన వాడి కోసం చేస్తూ ఉంటారు దానం. నెక్స్ట్ స్మోక్ చేస్తూ ఉంటారు. స్మోక్ చేస్తూ ఆ పక్కన ఉన్న వాడికి సిగరెట్ ఇస్తారు, ఎదుగోలా తీసుకోవాలని. ఇవన్నీ రజోగుణంతో చేసేటువంటి పనులు అనమాట ఈ దానాలన్నీ కూడా. ఈ ప్యాకెట్ ఆడుతూ డబ్బులు ఇస్తూ ఉంటారు. అరే కూర్చోరా, అయిపోతే నీ దగ్గర అయిపోతే నా దగ్గర ఉన్నాయి తీసుకో తర్వాత వద్దు కానీ ఇస్తూ ఉంటారు. అవన్నీ కూడా
ఆదేశకాలే యద్దానం అపాత్రేభ్యశ్చ దీయతే అసత్కృతమవజ్ఞాతం తత్తామసముదాహృతం. అనువు కాని చోట ఆ కాలంలో అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇచ్చే దానము తమోగుణములకు సంబంధించినదిగా చెప్పబడుతుంది. ఇప్పుడు అడగటం కూడా డిమాండ్ చేస్తున్నారు, డబ్బులు ఇంత ఇవ్వు అని అడుగుతున్నారు, 100 రూపాయలు ఇవ్వు, 200 ఇవ్వు అని చెప్పి నన్ను అడుగుతున్నారు. ఇప్పుడు వేరే కంట్రీస్ లో అయితే ఇంకా ఘోరంగా ఉంది. వాళ్ళు వచ్చి డబ్బులు అడుగుతారట, ఇవ్వకపోతే వాళ్ళు షూట్ చేసి వెళ్ళిపోతారట. ఈ వీళ్ళు ఆఫ్రికన్స్ వాళ్ళు తిరుగుతూ ఉంటారట, దగ్గరికి వచ్చి వాళ్ళు అడుగుతారు, మనం బంగారం వేసుకోవడానికి కూడా లేదు, వచ్చి లాగేసుకుని వెళ్ళిపోతారు. వాడు అసలు వస్తున్నాడంటేనే భయం పడుతుంది, అట్లా ఉంటారు అక్కడ. ఇప్పుడు మన దగ్గర ఏంటంటే ఇక్కడ చూడండి, ఇట్లా వచ్చేసేసి వీళ్ళు అడుగుతూ ఉంటారు, అక్కడ కూర్చుంటారు గుళ్ళ దగ్గర, అక్కడంతా కూడా మనం ఇట్లా ఇట్లా ఇసిరేసిపోతూ ఉంటాం డబ్బులు, ఇట్లా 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 కొంతమంది వేస్తారు, కొంతమంది ఇట్లా ఇసిరేస్తారు. అదంతా కూడా ఆ దానం అనేది తమో గుణంతో చేసేటువంటిది. వాళ్ళు ఏం చేస్తారు, మన దగ్గర డబ్బులు తీసుకుని వాళ్ళు కలెక్ట్ చేసుకుని అది తీసుకొని శుభ్రంగా తాగేస్తారు, మత్తు పదార్థాలకు వాడుకుంటారు, బ్యాడ్ హ్యాబిట్స్ కి వాడుకుంటారు. అదంతా కూడా మనకి ఆ ఫలితం మనం కూడా అనుభవిస్తూ ఉండాలి. దానికి సంబంధించిన ఫలితాన్ని, వాడికి వచ్చిన ఫలితంలో భాగం మనకు కూడా వస్తూ ఉంటుంది. తమో గుణానికి సంబంధించినది, వాళ్ళు బుద్ధి లేకుండా ఇటువంటి పనులన్నీ చేస్తూ ఉంటారు. వాళ్ళకి మనం దానం చేస్తే మనకు కూడా బ్రెయిన్ లేకుండా మనం చేస్తూ ఉంటాం అన్నమాట అట్లాంటి దానాలు. మనకన్నీ చక్కగా ఇష్టాల్లో గోదానం దగ్గర నుంచి కూడా పెట్టారు. గోవులకు చక్కగా మనం ఇది చేయొచ్చు, గోగ్రాసం, అదే ఆహారం తినిపించవచ్చు వాటికి. ఆహారం ఇంత అని కట్టించుకుంటారు. అన్నదానం, డైలీ అన్నదానం జరుగుతుంది ఇస్కాన్ టెంపుల్స్ లో. ఎంతమంది వెళ్తే అంతమందికి భోజనం పెడుతూ ఉంటారు. అన్నదానాన్ని కట్టుకోవచ్చు. మనం కోవిడ్ వచ్చినప్పుడు అందరికి బాక్సులలో, యూజ్ అండ్ త్రో బాక్సెస్ లో అందరికి భోజన పదార్థాలు పెట్టి, ఆ చుట్టాలు అందరూ కూడా బయట కూర్చుని ఏడుస్తూ ఉంటే, ఆ కోవిడ్ పేషెంట్ లోపల ఉంటే, ఫుడ్ కూడా తినకుండా ఉంటే వేడి వేడి పదార్థాలు తీసుకెళ్లి దానం ఇవ్వటం జరిగింది. ఇస్కాన్ టెంపుల్స్ వాళ్ళకి ఫుడ్ పెట్టారు. తర్వాత కార్మికులు ఉంటారు, వాళ్ళకు కూడా వెళ్ళి అందిస్తూ ఉంటారు. రోడ్డు కూడళ్లలో నిలబడి వీళ్ళు అందరికీ, ఆహారం లేని వాళ్ళందరికీ కూడా ఆ బాక్సెస్ ఇస్తూ ఉంటారు ప్రసాదం. అట్లాంటి వాళ్ళకి ఇవ్వాలి. మనం ఇచ్చిన దానం ఏంటంటే మనకి కరెక్ట్ గా ఇవ్వాలి, కరెక్ట్ అయిన సరైన వ్యక్తికి ఇవ్వాలి దానం. అంతేగాని ఎక్కడ పడితే అక్కడ మనం ఉన్నది డబ్బులు ఉన్నాయి కదా అని బుర్ర లేకుండా ఖర్చు పెట్టకూడదు. అది తమో గుణం కిందికి వస్తుంది. ఓం తత్సదితి నిర్దేశో బ్రహ్మణస్త్రివిధ స్మృతః బ్రాహ్మణాస్తేన వేదాశ్చ యజ్ఞాశ్చ వేదాః పురా. సృష్టి ప్రారంభం నుండి ఓం తత్సత్ అనే 3 పదాలు పరబ్రహ్మాన్ని గుర్తించడానికి వాడబడ్డాయి. భగవంతుని సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞాలు చేయనప్పుడు బ్రాహ్మణులు ఈ 3 పదాలని వాడతారు, ఉపయోగిస్తారు. అంటే ఈ యజ్ఞం చేసేటప్పుడు కానీ, లేకపోతే పరబ్రహ్మాన్ని సూచించడం కోసంగా, భగవంతుడిని సూచించడం కోసంగా ఓం తత్సత్ అనేటువంటి పదాలని ఉపయోగిస్తారట. మనం అట్లాగే ఇప్పుడు గీతా యజ్ఞం చేస్తున్నాము, ప్రతిరోజు కూడా మనం ఓం తత్సదితి శ్రీమద్ భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగ శాస్త్రే కృష్ణార్జున సంవాదే అని చెప్పుకోవాలన్నమాట. ఇది అయిపోయిన తర్వాత, పూర్ణంగా కంప్లీట్ అయిపోయిన తర్వాత కృష్ణార్జున సంవాదే అష్టాదశాధ్యాయ సమాప్త, ఇట్లా పంచదశాధ్యాయ సమాప్త, ఇట్లా అసమాప్తం అయిపోయేటప్పుడు మనం చెప్పుకోవాల్సిన మంత్రం అన్నమాట. అది అయిపోయింది, భగవంతుడా సమర్పిస్తున్నాను, నీకు శరణాగతి కోరుకుంటున్నాను, నీకు సమర్పిస్తున్నానని కృష్ణార్పణం చేయటం. అది అలా చేయాలన్నమాట. అలా చేస్తే గనక అది భగవంతుని సంతృప్తి కోసం చేసేటువంటి వేద పఠనం. అవన్నీ కూడా కంప్లీట్ అయిన తర్వాత ఈ 3 పదాలు కూడా ఉపయోగిస్తారు అని చెప్పినని చెప్తున్నారు అనమాట. అశ్రద్ధయాహుతం దత్తం తపస్తత్తం కృతం చేత్ అసదిచ్యుచ్యతే పార్థాన తత్ప్రేత్యదో ఇక.
ఓ వార్త భగవంతునిపై విశ్వాసం లేకుండా యజ్ఞము దానము లేదా తపస్సు వంటిది ఏదైనా అశాశ్వతము, ఇది అసత్ అని పిలుస్తారు. ఇది ఈ జన్మలో మరియు మరు జన్మలో కూడా పనికిరానిది, అసత్ అని పిలుస్తారు. మనం చేసే దానం సరిగ్గా లేకపోయినా, మనం పెట్టే ఫుడ్ సరైన వ్యక్తికి పెట్టకపోయినా కూడా అది అసత్ కిందికి వస్తుంది. అది ఈ జన్మలో పనికిరాదు, ఈ జన్మలో వేస్ట్ అయిపోతుంది. మళ్ళీ జన్మకు వస్తుంది ఆ పుణ్యం అంటే మళ్ళీ జన్మకు కూడా రాదు. ఒక గోవును పెంచుకోండి, మీకు శక్తి ఉంటే ఒక ఆవును పెంచుకొని ఆవుకు పెట్టండి, మంచిది. ఆవును పెంచుకుంటే, అంతేగాని ఎట్లా పడితే అట్లా మనము ప్రతి జంతువులని కూడా సక్రమంగా మనం ఇచ్చేసుకోవాలి. శాస్త్రానికి పద్ధతి ప్రకారంగా చూసుకోవాలి. మనం ఎట్లా పడితే అట్లా చేయకూడదు. కుక్కలు పెంచుకొని వాటికి ముద్దు పెట్టడం, వాటిని మీద పెట్టించుకోవటం, ఎక్కించుకోవడం, ఇవన్నీ కూడా మనకి శాస్త్రంలో లేదు. కుక్క అంటే దూరంగా ఉంచాలి, దూరంగా మనకి ఫామ్ హౌస్ లో దూరంగా తిరుగుతూ ఉంటాయి, కాపలాగా దూరంగా ఉంటాయి. అది మన నెత్తి మీద ఎక్కించుకోకూడదు వాటిని, వాటి మూలంగా రోగాలు వస్తాయి మనకి. మన శరీరాన్ని మనం కాపాడుకోవాలి, శుభ్రంగా ఉంచుకోవాలి. ఆస్మా రోగులు ఉంటారు, వాళ్ళకి ప్రాబ్లము, ఇవన్నీ కూడా చూసుకోవాలి. చూసుకుని మనం గోవు అనుకోండి, ఆవు పేడ ఎంతో పవిత్రం, దాన్ని తినిపిస్తారు మన చేత. ఏదన్నా ఇప్పుడు ఎవరైనా చనిపోయినప్పుడు పంచగవ్యాలను ఇస్తారు. అవి ఏంటంటే ఆవు పేడ, ఆవు మూత్రం, గోమూత్రం, ఆవు నెయ్యి, ఇవన్నీ కూడా కలిపి మనకి గంగా జలము, ఇవన్నీ కూడా కలిపి మనకి పంచగవ్యాలని చెప్పి ఇస్తారు, తీర్థం కింద ఇస్తారు మనకి. అది తినొచ్చు మనం. గోమూత్రంలో ఆవు పేడలో మనకి మంచి ఇది ఉంది. మనం ఎట్లా అయితే ఫినాయిల్ వేసి తుడుచుకుంటున్నామో అట్లా ఇదివరకు ఆవు పేడ పెట్టి అలికేవాళ్ళు ఇళ్ళు. అవన్నీ బ్యాక్టీరియా రాకుండా ఉంటుంది లోపలికి. ఆవును పెంచుకోవాలి. గోవు మనకి పేడేసినా కూడా అది మనకి వాసన మంచిదే, హెల్త్కి మంచిదే, అదేమి మనకి హామ్ చేయదు. కాబట్టి అలాంటి పనులు చేయాలి, అంతేగాని శాస్త్రానికి విరుద్ధంగా ఉన్నటువంటి పనులు మనం చేయకూడదు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ కూడా ప్రణామాలు, ధన్యవాదాలు. ఈరోజు ఎవరికైనా డౌట్స్ ఉంటే కనుక హ్యాండ్ రైజ్ చేయండి. రామకృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. మీరు ఏదైనా చెప్పేది ఉందా? హరే కృష్ణ మాతాజీ, లైవ్ ఆఫ్ చేయండి మాతాజీ భక్తులకి.